오늘 미션 들어왔습니다. 이번엔 사이즈가 좀 엄청난데요. 무려 길이가 257cm인 초대형 원목 데이베드입니다. 고객님의 부모님이 쓰시는 건데 바닥이 너무 딱딱해서 허리가 아프시다고 하네요. 거창한 설계도면 그런 거 없어도 됩니다. 그냥 줄자로 길이만 재서 알려주세요. 저희가 이렇게 도면으로 완벽하게 설계해드립니다. 이번 핵심은 257cm라는 길이. 천연 라텍스 한 장의 최대 길이 200cm를 초과하는 사이즈로 200cm 플러스 57cm로 붙여서 제작해드립니다. 붙여서 제작하더라도 이음새 부분의 느낌이 거의 없고 속커버와 겉커버는 각 한 개씩으로 제작해 외관상으로는 전혀 표시가 나지 않기 때문에 안심하셔도 됩니다. 부모님이 쓰실 거라 본드 냄새 걱정 없는 스위스산 SIMALFA 친환경 접착제가 사용됩니다. 바로 제작 들어갑니다.